耶穌上帝有佮𠊎同在，上帝个恩愛恁大。你也有來牽帶𠊎生命，一切分𠊎有希望。𠊎曉有到今晡日呢，也係因為有上帝个愛。𠊎曉歇到今晡日呢，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，特別對𠊎又係恁好。耶穌上帝有佮𠊎同在，上帝恩愛恁大。你也有來牽帶𠊎生命，一切分𠊎有希望。𠊎曉有到今晡日呢，也係因為有上帝个愛。𠊎曉歇到今晡日呢，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，特別對𠊎又係恁好。𠊎曉有到今晡日呢，也係因為有上帝个愛。𠊎曉歇到今晡日呢，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，特別對𠊎又係恁好。耶穌，你耶穌係恁好，特別對𠊎又係恁好。哈利路亞！哥，你還日跈𠊎上神堂哪？ 毋知人毋閒呢，還尋著人上神堂，鐳賺落來先哪。 攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢說講，佢會倒轉來。毋好因為若錢財，你兜儕緊講甲下來。毋好因為若錢財，意思自家有隻渴慕个心來到主个面前，上帝能夠祝福自家。阿門。哈利路亞！講若隔壁个，上帝祝福你。哈利路亞！來，自家雙手擎起來。𠊎親愛个天父，在耶穌基督名感謝你。今下晝𠊎兜儕恁寶貴个時間，𠊎兜曉佮兄弟姊妹，曉齊齊會眾在這裡得，曉來喜樂，曉來敬拜，來接上帝个福氣，來主个恩典分𠊎兜儕。所以今當晝呢，𠊎兜儕準備𠊎兜个好好个心內，好好个思想，來接受主耶穌个喜。𠊎兜愛帶感恩个心來到主个面前，𠊎兜愛擎𠊎兜个手，𠊎兜來敬拜，愛來讚美上帝。感謝你，主耶穌上帝，𠊎兜儕準備好了，𠊎兜愛讚美主，𠊎兜愛敬拜主，𠊎兜愛聽上帝个話語。在耶穌基督个名，𠊎兜儕禱告，哈利路亞，阿門。 兄弟姊妹，有興趣讚美主無？係，就係自家齊齊拍手拍響，分主耶穌上帝，哈利路亞！自家來齊齊拍手跳舞分主耶穌。因為著上帝个愛恁大分自家兜人。耶穌上帝係恁好个上帝，自家係無佢，自家無能夠過這个日子。兄弟姊妹，今下自家愛來思想上帝个愛，自家來齊齊來敬拜佢，齊齊來帶自家个最好个敬拜來分佢。哈利路亞！哦，哈利路亞！哈利路亞！上帝恁好，耶謝若个愛，耶穌上帝，聖靈，聖靈，膏抹𠊎這細人。哈利路亞！𠊎兜相信，神蹟發生在這裡，大部分發生。哈利路亞！哈利路亞！膏抹𠊎兜若子女。哈利路亞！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 耶穌上帝，耶穌上帝，哈利路亞！哈利路亞！一切个榮耀，一切个感恩，都係主耶穌基督个。感謝若个恩典，感謝若个愛，感謝若个力量，感謝若个神蹟發生今當晝在這个聚會。𠊎兜儕相信，上帝做若奇妙个事在這个聚會裡底，透過若个話語，攏總𠊎兜若个子女得到若个福，得到若个神蹟。你膏抹攏總若个子女，膏抹若僕人傳若个話，因為若个話能帶𠊎兜去得勝，若个話能帶𠊎兜脫離一切个痛苦，一切纏𠊎兜儕个。𠊎相信，信心對於耶穌基督，一定𠊎兜得勝个人。奉耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊講，阿們！哈利路亞！大家講哈利路亞！感謝主耶穌！ 感謝 主耶穌全能！ 主耶穌全能！ 哈利路亞！還有坐這時，講一個別背後堂，你得福，今當晝。那，請坐。攏總兄弟姊妹得到上帝个恩典，得到佢个健康。阿們。那，今當晝自家好好个耳空來接上帝个話語，透過佢僕人講个，請手攬上來，也拍手。 哈利路亞！恁細聲，哈利路亞！加一輪，哈利路亞！啊，拍手響分主耶穌上帝！啊，得勝个人，佢个精神會超過，也自家个使到無本事使了，該就自家有隻得勝个人。阿們！哈利路亞！所以𠊎相信啊，你兜坐等呢，可能歲數可以老，阿們。Tapi精神還有18歲个精神，阿們！哈利路亞！感謝主！哈利路亞！𠊎知道有講拜六吼，時間真真係猛。感謝上帝，今下晝自家兄弟姊妹還能夠來到這，曉齊齊會眾个兄弟姊妹，還曉來聽上帝个話語，這主个恩典分自家，阿們。哈利路亞！𠊎相信聖靈有膏抹自家，分自家好个心來，心个來來接上帝个話語，阿們。哈利路亞！今隻月个呢，本本還講到基督係自家信心个中心，阿們。基督係自家信心个中心。自家愛基督做自家信心个中心，阿們。因為麼个呢？因為到佢係中心个上帝，阿們。係自家上帝，基督做自家中心个上帝，一定自家个盼望毋會無忒，一定自家个盼望毋會死忒，一定自家个盼望毋會絕忒，阿們。因為到麼个呢？佢中心个上帝，阿們。有阿們嗎？哈利路亞，感謝主。佢中心對於麼个呢？佢係中心个上帝，佢中心對於佢請出个，佢應許个，阿們。第二呢，佢中心麼个呢？對於佢講出个話个，阿們。因為到佢中心个上帝，所以自家个盼望，自家个信心，愛放手主耶穌个係，阿們。愛仰般人呢？使到自家曉得到上帝个應許呢？上帝請出个呢？第一，自家愛有一隻精神，阿們。愛有一隻精神，因為到係講自家無隻精神，自家無能夠對戰，著無？像自家biasa愛比賽，啥打腳球也好，呀，啊，還有比賽麼个各樣各式對戰戰爭，tetap愛有精神，阿們。係無精神，自家有這先輸一頭了，著無？那自家生活中，自家行這个世間，自家每日都對戰，係毋係？對戰自家个思想，自家恁肯聽。對戰自家个肉體，恁多各樣各樣个問題，自家愛對戰个，係毋係？所以自家需要麼个呢？愛有隻精神，阿們。佮自家講，𠊎愛有隻精神。係有精神个人，自家有隻興趣，阿們。情況可以搣自家弱，但係自家係講耶穌基督做自家中心个信心，自家一定得到強，阿們。因為到自家个力量從主耶穌个來个，阿們。哈利路亞！自家可以開經節來看，你看，自家係有隻精神个人，自家來讀上帝个話語，在Amsal 18第14，自家來看。Amsal 18 14章，哈，你看上帝个話語，自家本本自家愛有精神，愛有興趣。上帝个話語講啦，人係有精神个人啊，佢能擔一切佢个痛苦。阿們。係有興趣个人，有精神个人，能擔佢个痛苦。𠊎相信啊，你坐等个兄弟姊妹佮𠊎，各儕各儕有各儕个痛苦，各儕各儕有愛對付个痛苦，係毋係？因為到自家還世間裡歇到，自家還人，沓沓有問題，沓沓有痛苦，係毋係？係kan？那所以呢，自家愛有一隻精神，阿們。係無精神，自家仰般來對付各樣各樣个問題？𠊎有个毋知，兄弟姊妹，愛對付係麼个？有人家愛對付佢个病痛，醫生講，佢个命毋長了，那佢就愛一隻精神來對付啊，係無？因為自家有上帝，自家就有精神，上帝分自家精神，上帝分自家力量，阿們。自家愛有興趣，愛有精神，行自家个生活中，因為自家知，你一日過一日，毋係恁容易過，各樣各樣个問題會發生來自家个生活中，會來自家个生命中，所以自家恁需要一隻精神，阿們。成下自家家庭肚，會無啊，細貨搣自家，薄弱會，自家會變無興趣。細貨話毋聽，會搣自家，有隻會弱忒自家个身體，自家精神會變無忒，自家變隻無興趣。但係上帝呢，愛包含自家呢，做一隻基督徒呢，自家依靠上帝个人呢，自家有盼望，阿們。自家信心放在基督个裡面，自家一定有盼望个人，所以自家个精神，係自家知自家有精神个，有盼望个人，自家一定有精神，阿們。對，除了𠊎笑水，𠊎嘴恁燥。拍手主耶穌，𠊎講你聽，𠊎差不多一個兩日了，𠊎無心無麼好，但係𠊎相信𠊎个精神，阿們，哈利路亞！𠊎向你祈禱講，上帝个話語分兄弟姊妹聽，阿們。拍手主耶穌，𠊎笑水。哈利路亞！𠊎這兩日𠊎毋時間，𠊎無食毋好，𠊎肚屎毋好，jadi𠊎渴忒，𠊎弱忒。哎，這話語先分𠊎單儕先，先𠊎單儕先得了。𠊎愛精神，𠊎愛強，𠊎愛有興趣。雖然無食弱弱，不到病，自家愛有精神。阿們。像自家精神，該寫，自家盡能聽，自家牧師講，係自家有精神，微微企穩單單行路，該蛇看著驚自家，係啊，係講自家輸輸，哇，該蛇講咧，𠊎菜哦，佢講啊，佢吞食自家，係啊，自家毋會做邪靈个菜kan，自家跟上帝个anak，最威風、最得勝个上帝个anak，有希望、有盼望个anak，阿們。所以自家有精神，阿們，愛有興趣，阿們。拍手分主耶穌上帝，哈利路亞！成下自家想起來吼，真正成下自家毋想咯，自家毋想啊，自家變一隻了，弱忒个人啊。Mungkin成下自家知著，哦，𠊎恁近，𠊎還有來主面前，但係成下自家會弱忒啊，自家毋記得，哎，問題自家个精神有得緊弱、緊弱、緊弱啊。所以呢，今當晝呢，上帝提醒自家呢，自家个信心放在基督个裡面，基督做自家个信心，自家个盼望毋會無忒，所以自家愛精神，阿們。𠊎相信啊，你坐等个啊，兄弟姊妹，佮聽online个，各樣各樣个問題，麼个都好，今當晝个話語，上帝愛提醒自家，自家愛有隻精神，阿們。愛有隻興趣，因為到主耶穌分自家力量。在哪位得哪个經節哪？在腓立比4:13節。啊，自家來看呀，攏總个一切，自家能擔在上帝，因為有上帝哪，分自家力量。阿們。基督係做自家信心个中心，自家有隻力量。阿們。自家毋會弱忒，自家有隻新个力量，每日重新重新，上帝分自家，自家能擔。阿們。哈利路亞！所以自家才有精神了，自家本本毋好放忒自家个盼望。各樣麼問題都好，來到自家个生命中，自家對付麼情況都好，記得記得，自家毋好弱忒，自家本本愛變強來自家个精神，本本愛有隻興趣來過自家个日子。阿們。自家有隻興趣過自家日子，自家就試得到上帝个力量充滿落自家个心中肚，自家曉過一樣過一樣一樣个問題。阿們。因為到自家得勝个人。阿們。拍手分主耶穌上帝。哈利路亞。那，過了係麼呢？自家除了有精神，有隻興趣，行這个世間个日子，對付各樣各樣个問題哪，還有个一个第二講到麼呢？自家毋好有冷淡个心，毋好有灰心。阿們。成下自家毋想囉，自家會灰心哦。因為到麼？成下自家看一隻人會灰心，佮會有冷淡个心，自家就知看佢講話，係無？佢講麼呢？成下佢个人係有冷淡个心哪，佢會該人人。也kan，會該人人，因為這世上自家恁形聽落个，因為到佢有冷淡个心了，佢有灰心了，jadi佢會該人人，佢个情況毋好，會該人人。過了會該人這个情況，會該人哪儕？上帝佢還人，上帝會無救𠊎樣啊，上帝會無支持𠊎，上帝會無聽𠊎禱告。那，該就一个記號，這个心哪又開始有冷淡个心了，有隻灰心了。所以自家掌自家心掌好好，阿們。所以自家愛本本正就主耶穌个去，信心放就耶穌基督个去，一定自家毋會灰心，阿們，毋會有冷淡个心。那自家開一个經節，在Amsal 24第10章，自家齊齊來讀，齊齊來看。Amsal 24第10。那上帝个話語講啊，係講自家有冷淡个心哪，在迫切之時啊，自家个力量細細，𠊎乜講細細聲吼。自家个力量細細，佢講，自家个力量細細啊，有聽到無？哈利路亞！係講自家了，有灰心，有冷淡个心，自家个力量細細啊，佢講啊。𠊎相信kan，啊，你坐等，sama毋會有力量樣細細，阿們。Sama有強个力量，阿們。所以講一个別个，毋好有冷淡个心哦。毋好灰心哦。該下自家力量細細，你講。拍手分主耶穌上帝。哇，上帝个話語提醒自家，特別強勁當晝。𠊎相信，攏總自家得一个福，阿們。自家掌自家个心，自家毋可以灰心。本本愛依靠上帝，本本盼望放在上帝个去，一定自家得到个新个力量。阿們。自家能夠擔一切个苦苦節節个問題來到自家个生命中。那你看啊，係講了，有冷淡个心，有个灰心个人，佢个烏身會變弱忒。佢个身體呢會弱忒，bahkan佢个信心會弱忒。所以自家毋好有冷淡个心，阿們。係講冷淡个心會搣自家弱，自家知，緊當晝提醒自家，自家就愛猛猛想。自家今日決定，𠊎愛精神，𠊎愛有興趣，𠊎愛相信𠊎主耶穌，𠊎有新个力量分𠊎，阿們。哈利路亞。那所以自家來到主个面前，阿們。那𠊎記得呀，有一个上帝个kisah，个故事，歷史个故事吼。在約書亞，係講故事，講歷史。在約書亞呀，約書亞佮迦勒呀。該只時上帝哪，派佢个僕人哪，安到摩西哪，上帝應許一個迦南地，該地个地方哪，佢講个，該泥肥肥靚靚樣。上帝个僕人哪，都派佢12隻人，都去，呀，都去，佢經節在哪位哪，在約書亞14第7，呀。𠊎簡單來講，佢个故事啊，佢都派12隻人去看，上帝應許囉，上帝請出來囉，上帝分佢个。那這12隻人哪，10隻人哪，都去看，看到了麼个哪？講該地个，memang係泥係靚，佢講啊。但係像个敵人講，摎垃圾圾个不信，摎大人物恁大，佢講啊。Jadi佢都驚，佢看到恁多个敵人，佢都轉來分消息，佢講麼个哪？佢帶轉个消息，乜攏總人灰心，乜攏總人有冷淡个心。Termasuk佢10隻人有冷淡个心。那你看這約書亞佮迦勒，佢毋會有冷淡个心，但係哪，佢有忠心。阿們。所以自家愛有忠心對主耶穌，毋好有冷淡个心。阿們。上帝个，自家敬拜个上帝，佢係忠心个上帝。佢講出个話，毋識無做个，只有自家，biasa講到無做，這滴無人愛做。係啊，上帝忠心對自家，成下自家也無忠心對上帝，會變來變去。成下上帝無答應發閼囉，主耶穌無聽𠊎禱告，又毋忠心對上帝。所以自家愛學像這兩隻人樣，佢有忠心對上帝，阿們。佢毋會有冷淡个心，佢毋會灰心對於上帝。雖然該个地方恁難揀，愛去對戰，但係佢知有上帝佮佢同在，阿們。那，佢會救無哪，得到上帝个應許哪，佢个這滴寫到哪。佢个之時，上帝應許分佢之時，佢正40歲。佢40歲。該滴，當之時，佢得到上帝个請出，得到上帝个應許哪，佢85歲。你有85歲吂？有啊。哇，有啊，感謝主，拍手耶穌上帝。85歲啊，多久佢得到上帝个應許，上帝請出45年。自家哪禱告，成下，上帝敢講，在𠊎个裡面，你一定得到醫治，你个病痛一定得到好。成下自家禱告，吂一隻月，一禮拜，自家有冷淡个心哦，自家灰心對上帝哦。所以自家忠心對上帝，跈上帝个路。阿們。那佢45年啊，正得到上帝請出應許分佢啊。那到佢得到上帝請出分佢个一個泥啊，迦南地啊，佢85歲。佢个經節有講到，哇，𠊎親手佮這個經節，拍手向分主耶穌上帝。佢第11个，佢第11，第11个，14、11个。佢講啊，今下，該隻時間佢40歲，講今下𠊎85歲啊，佢講啊。但係佢講麼个呢？佢个精神啊，還像像佢40零歲个精神啊，佢講啊。特別強哦，強哦，係強勢拍手下个，分主耶穌。佢講啊，幾歲啊啦？40歲啊，个精神啊，佢个信心，佢个忠心啊，對主耶穌啊，到佢85歲啊，佢本本還強啊，佢話講麼个，𠊎還能夠對戰啊，佢講啊，你講到麼个呢？佢个信心毋會弱，阿們。𠊎想到這經節，𠊎思想這个經節，𠊎个單儕都得福，𠊎單儕都偷笑。𠊎笑麼个呢？𠊎笑自家，𠊎笑，你毋係笑自家哦，你笑到好啊，笑自家个牧師啊，你知哦。你知哦，自家个牧師間，敢个恁肯聽到，敢，啥𠊎賣食間恁肯講到間啊，termasuk自家个啥兄弟姊妹恁肯發，講若牧師哦，佢講吼，60零歲了哦，但係佢个精神樣，摎个30零歲樣啊，拍手主耶穌上帝。𠊎聽見恁多人家樣佮𠊎講，memang係，雖然歲數可以老，呀，隨時可以60、70、80，但係自家个精神毋好弱。阿們！本本愛有隻興趣來拜主，本本有隻興趣來相信主耶穌，本本有隻興趣來，有隻精神來行這个生活中，各樣各樣个問題來到自家个生命中都好，自家本本愛有隻精神。阿們！拍手主耶穌上帝，兄弟姊妹愛啊，愛有精神啊，一定愛，因為到上帝已經分了自家新个力量，自家有隻精神。阿們！那這講到麼个呢？可能自家這跈上帝，上帝恁多應許分自家，自家禱告，哎喲，會還無答應，會還吂回答𠊎个禱告，本本毋好灰心，本本毋好有冷淡个心，本本愛有隻忠心對主耶穌，主耶穌一定顯出佢个神蹟來在自家个生活中。阿們！自家啊，這兜世間裡歇到幾十年子，著kan？正歇到正幾十年，自家又个毋知，呀，自家个時間到啊會得。但係呢，攏總三重都愛轉有佢个日子。阿們！這都閃毋得，驚毋得。上帝主張有个後生，有个半老半後生，有个盡老，食到上帝使轉，呀kan？所以自家毋好有冷淡心，本本愛忠心對主耶穌，因為上帝忠心對於佢請出佢應許个，上帝忠心對於佢講个話个，佢話毋係失敗个，tetap有做个。自家个肉體，自家个肉身，這都閃毋得个。你看𠊎還靚靚kan，30零歲kan？那，該𠊎乜會老，該𠊎乜會醜，呀kan？那所以，這肉體，毋曉講到永久，仰30零歲，仰靚靚、靚靚，tetap都會皺。你愛用麼个繃都繃毋順了哈？因為到歲數進來，tetap會弱。𠊎愛講麼个呢？自家人啊這，tetap會發病，會壞痛，可能啊這，自家身體一日過一日，自家會弱。這走毋得个啊，自家會緊老啊哈，病痛都會來到自家个生活中啊，會來自家个生命中啊，自家身體加腳軟了，行路無力了，呀kan？加步動腳了，啊，加又講，醫生又講愛開刀，加腳了，無力了，又講愛換个換了。這kan走毋得，恁多時常發生个，因為到自家老了，這身體老，肉體會有你毋好，該毋好了。但係𠊎愛講麼个呢？自家个信心啊，毋好弱。阿們！信心本本愛強，放手主耶穌个係，一定自家有新个力量，一定自家有精神過自家个日子。阿們！哈利路亞！拍手分主耶穌上帝，𠊎相信，攏總兄弟姊妹，愛有恁樣形个信心對主耶穌。阿們！毋怕，自家病發到，醫生講5年、多年、10年，自家會轉，自家莫驚，因為到上帝天堂準備好，最好分自家。阿們！自家世間裡還有暫時个，講隔壁知暫時个，毋好驚。哈利路亞！感謝主。那這个重要自家愛講个，自家第一，自家本本揸穩穩自家个盼望在主耶穌。本本揸穩穩自家个盼望在主耶穌。因為到麼个呢？佢係忠心个上帝，因為佢應到佢應許，毋係失敗个。自家來開佢个經節，Ibrani 11:23節，自家齊齊來看。毋係齊齊來讀，因為𠊎知啊，這恁多老人毋曉讀，jadi無喊老人讀了。該輪𠊎毋知喊老人讀，jadi𠊎牧師講，該老人毋曉，愛係都好，jadi𠊎來讀。Ibrani 11:23，你看，來讓自家放穩、揸穩自家个盼望呀，在耶穌基督，因為到麼个呢？因為耶穌應許个，佢係忠心个，阿們。自家上帝係忠心个上帝囉，阿們。所以自家毋好愁，毋好驚，麼个問題都好，本本盼望放在上帝係，因為佢忠心个上帝，盼望毋會無忒，毋係像人請个，人請成下會無做到，係無？恁多人儕時啊，盡閒間，客堂間，會請，會願意分自家，會tolong自家，會幫助自家。每煞後煞後自家愛尋佢之時，連鼻空都看毋到，係kan？啊，該盡人了，上帝講啊，等到糾結啊，係自家依靠人啊，所以自家記得記得，係自家得福，毋好依靠人，依靠主。阿們。拍手主耶穌上帝。過了第二个講到麼个呢？毋好放忒自家个信心對主耶穌，毋好放忒自家相信主耶穌，毋好放忒揸穩穩上帝應許个，上帝應許麼个各樣恁多，上帝佮自家同在，上帝醫治分自家，上帝準備好分自家个位所，跟恁多上帝應許个，𠊎相信聖靈會講各儕兄弟姊妹知，上帝應許分兄弟姊妹係麼个。但係呢，自家呢，毋好放忒自家个信心對主耶穌，自家个相信上帝應許个，自家毋可以放忒，因為到上帝一定有顯出分自家个生命中。阿門。啊，為著該个經節呢，Ibrani 11:13節，這个愛講到，呀，Ibrani 11:35。哦，毋係，Ibrani 11第5。對到無？哦，對毋到，係𠊎這兜讀啊，這𠊎有抄。因為哦，佢講，自家毋好放忒自家个信心對主耶穌，係講有依靠主耶穌个人，上帝一定有分，有把講麼个哦？啊，上帝有分工價，𠊎相信攏總兄弟姊妹會得上帝个工價，阿門。所以自家毋好放忒自家个信心對主耶穌，阿門。好，喜歡主耶穌上帝，哈利路亞，感謝上帝。第三个講到麼个呢？因為到上帝毋識放忒自家，阿門。苦苦節節个日子，自家經過个，自家對付个，恁毋好个情況也好，上帝毋識放忒自家，阿門。因為佢忠心个上帝對自家个話語，阿門。上帝个話語講：𠊎無一日𠊎放忒你，𠊎無一日𠊎無睬你。人離開自家，自家个親人，自家愛人離開自家，上帝無離開自家，阿門。上帝有佮自家同在，佢佮自家同在，佢分自家力量，佢放強自家个心，阿門。因為自家个心時常會弱，像頭先𠊎講，會冷淡个心，會灰心，會弱心个話，因為麼个？對付忒分多各樣各樣个問題，來到自家个生命中，來到自家个生活中，上帝放強自家个心，阿門。這經節在哪位呢？在二帖撒羅尼迦3第3節講到。但係耶穌上帝係忠心，佢搣強自家个心，佢看顧自家對於攏總壞个。這講到麼个？這壞个講到麼个呢？自家有問題，有痛苦，愛過苦苦个日子，上帝呢，有佮自家同在，會有危險个呢，上帝會佮自家撇開，因為到佢掌自家个生命，有佮自家同在。阿門。兄弟姊妹相信啊？相信，好，謝恩主耶穌。所以𠊎看到隻隻恁樣望𠊎啊，𠊎恁驚。無人搞笑呀！𠊎看兄弟姊妹个面容，隻隻得福个面容。阿門。那記得呀，自家愛知，自家毋會無忒自家个盼望。𠊎請這高琴高歌上來先。自家个盼望毋會無忒，因為到主耶穌係忠心个上帝，佢忠心對於佢个應許，佢忠心對於佢講出个話，所以自家愛本本相信自家个主耶穌基督，愛做自家忠心个信心。阿門。揸穩穩，自家个盼望毋好放忒，毋好放忒，啥麼情況都好，自家禱告吂好都好，本本毋好放忒，毋好離開主耶穌，本本揸穩穩，上帝請應許分自家麼个，本本毋好有懶惰个心，自家相信一定上帝有答應自家。阿門。過自家會知上帝無離開自家。 阿門。 哈利路亞！𠊎請兄弟姊妹起來。𠊎相信聖靈會講話在自家个心中肚。可能𠊎這个僕人有限制，但係𠊎都相信聖靈無限制。𠊎都係愛依靠你主耶穌上帝，來自家讚美上帝。 耶穌上帝恁好。 對啊，你係最好个上帝。 耶穌， 你係忠心个上帝。所以𠊎兜儕啊，該盼望啊，愛放手主耶穌个人。𠊎兜儕愛主耶穌做𠊎兜个信心个中心。 耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好。上帝，𠊎恁愛你。 兄弟姊妹，來手擎起來，自家來讚美上帝，自家來敬拜上帝，自家相信，今當晝上帝有醫治自家，上帝有提醒自家，上帝有分自家力量。所以今當晝呢，自家來行入決定，自家無放下自家个盼望。自家本本愛相信主耶穌，麼情況都好，自家本本愛來相信主耶穌。早本本上帝應許个，早本本上帝應許分自家个，自家得勝个人，自家贏个人，自家無驚，自家有上帝个同在。謝謝你主耶穌，𠊎相信，你个生命个聲音，得到你个神蹟，得到你个醫治。所以今當晝𠊎兜來感恩，𠊎兜來讚美，因為上帝已經做了神蹟分𠊎兜。上帝个大方案已經發生了在𠊎兜个生命中，𠊎兜个感恩个心，𠊎兜來你个面前，今當晝，感謝你主耶穌上帝，聖靈啊，分𠊎兜儕強个心。感謝你主耶穌上帝，感謝你。 上帝，𠊎恁愛你，𠊎讚美你，𠊎讚美你，上帝，𠊎敬拜你，上帝，𠊎讚美哈利路亞，上帝，𠊎恁愛你。上帝，𠊎恁愛你。上帝，𠊎恁愛你。 好，就分主耶穌上帝。哈利路亞，哈利路亞，感謝你主耶穌。哈利路亞，哈利路亞，感謝主，自家个聚會到這為止。𠊎相信攏總得福，阿們。 阿們。 哈利路亞，感謝上帝。目前可能有第一輪來个，自家來到這，自家莫笑這，莫客氣，因為在耶穌基督裡面，自家兄弟姊妹，阿們。阿們。上帝有个祝福，兄弟姊妹，恁忠心，每隻拜六聽這个聚會个，阿們。上帝有个祝福，本本自家來敬拜自家个上帝，阿們。阿們。來，請兄弟姊妹坐轉去，自家愛來聽報告。 今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。客家聚會每隻拜六4點。青年少年聚會每隻拜六6點半暗頭。自家聖堂有兩輪聚會禮拜日，第一堂9點，第二堂6點暗頭。上帝祝福大自家。 哈利路亞，攏總得福啊！那，拍手分上帝。那，今朝自家愛準備自家个奉獻，在先落，兄弟姊妹得到這个信封，自家來各儕各儕，分最好个上帝。那，自家來齊齊企䟘來，自家禱告。自家企䟘來，盡少。感謝你，主耶穌，透過你个恩典，𠊎兜能夠來帶𠊎兜个奉獻，𠊎兜也切心帶這个奉獻來上帝个面前。在耶穌基督个名，親像這份奉獻，好做主个工作。感謝若个恩典，在耶穌名个禱告，自家來結束這个聚會。 讚美你，大个上帝，奇妙上帝，奇妙上帝。𠊎兜讚美你，大个上帝，奇妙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 上帝。 感謝若个恩典，感謝若个福，主耶穌个聖靈，祝福𠊎兜儕有新个力量，新个精神來行這日子，因為𠊎兜儕相信主耶穌成就分𠊎兜个，一定有做，一定有顯出，分𠊎兜个生活中，分𠊎兜得若个恩典。感謝你，主耶穌，今日到𠊎兜个轉，𠊎相信聖靈有祝福𠊎兜个路途，牽帶𠊎兜轉到屋下，平平安安，順順利利，到屋下無少欠个東西。攏總兄弟姊妹們，自家擎䟘雙手來，自家天父个恩典，佢个平安快樂充滿到自家个心中。主耶穌惜自家，佢顯出佢个惜，佢死復活，為了每隻相信佢儕得到永遠个生命。聖靈毋識離開過兄弟姊妹，時常佢个同在，你歡喜也好，苦也好，佢摎你同在，一定佢帶自家去得勝个路。 阿們。 在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講。阿們。上帝祝福大家。